สำบายดีเด้อพี่น้อง เพิ่งฟื้นพี่น้อง เพิ่งฟื้น บ่ได้ลงคลิป บ่ได้ถ่ายคลิปวันสองวันพี่น้องเอ้ย มื้อนี้ก็ได้มาเล่นบุญบ้านแม่เสี่ยวพี่น้อง มื้อนี้ บ้านแม่เสี่ยวมาลา บ่ได้มาเฮิงแล้วพี่น้อง ปิด ใส่หลังคงหลังคาเรียบร้อยแล้วพี่น้อง เฮ็ดตอกออกอยู่พี่น้อง พอแล้ว ตอนที่บ่ทันละขึ้นมุงหลังคานะพี่น้อง คือจั่งว่าใหญ่อยู่เนาะ บัดพอใส่หลังคงหลังคาแล้วพี่น้อง แบบตอกออกอยู่ คือน้อยๆอยู่เนาะพี่น้อง ตาฮักอยู่เด้อพี่น้อง ส่วนอันก็สิเป็นบ้านสาวลอยกับบ่าวอ้อยพี่น้อง มาเล่นพี่น้อง มาเล่นนำเพิ่น มากินข้าวปุ้น มื้อนี้มากินข้าวปุ้นพี่น้อง บุญบ้านเพิ่น บุญบั้งไฟพี่น้อง มื้อแลงก็มีหมอลำเรื่องเด้พี่น้อง มื้อแลง มื้อแลงมีหมอลำเรื่อง ว่าสิย่างไปซิมข้าวปุ้นนำสาววันอยู่พี่น้อง นั่นเด้ ไปเถียงสาววันพี่น้อง น้อง ไปเลาะกินก่อน เจ๊แลก็บอกว่าอีก มื้ออื่นมื้อฮื้อ เพิ่นว่า เพิ่นว่าให้มา เพิ่นว่ามื้ออื่นเพิ่นสิเฮ็ดน้ำข้าวปุ้น เลี้ยงแลงพี่น้อง แล้วแล้ว เฮือนหลังงามแล้วแล้ว รอแต่ใส่หน้าตรงหน้าต่าง ตีฝา ฝานั่นตีแล้วบ่นะ สาววันเราเฮ็ดคักอีหลี เฮามักแบบนี้แหละเฮือนนะ ใส่หน้าต่าง ใส่บานนี่ งามๆพี่น้อง ทรงเฮือนเรางาม สาววันนะ ขจร ขโมย งามเด้พี่น้อง งามจังเลย หลังใหญ่อีหลีเนาะ เฮ็ดเอิงเติงอยู่ ขนาดว่ายังบ่ทันแหลกกองงกองงืบออกได้นี่นะ อลังการงานสร้าง แป๊บเดียวสิได้ขึ้นแล้วพี่น้องเอ้ย บ่พอปีเนาะ ไม่ถึงปี เงินเถิงเนาะ เฮ็ดหยังกัดง่ายเบิด สายสุดนั่นน่ะ มาหาเลย เมือแล้วแม่นบ่ อาตีเมือแล้วได้นะ นางเมือแล้วได้ เอา นางเมือแต่เฮิงแล้วบ่ เรียกว่า ตอนนั้นบ่ได้เห็นเลย ฉันจะฆ่าแต่เงานอนอยู่ ว้าว หอมหอม อยากมาซิมข้าวปุ้นได้เดียวนี่นะ อยากมาซิมข้าวปุ้น โอ้โห เสียใจค่ะ วันนี้ยังไม่ได้ทำอะไรเลยนะคะ ห่อขนม น้ำบ่ทันได้เฮ็ดครับ ห่อขนมมก ปลา ไก่ โดย บ่ได้จับเลยทางนี้นะ สบายดี มาเด้อจ้า ห่อขนม เบิดเลยนะ ยังบ่ทันได้เฮ็ดน้ำข้าวโป่งข้าวปุ้นซ้ำ ข้าวปุ้นมันยังบ่มาจ้า มื้ออื่นจ้า มื้ออื่นเช้าอะสิ พี่น้อง โดย ชุมเจ้ากะย่านชุมเจ้าบ่มาหาแน่ มื้ออื่นน่ะ ลังเลว่าสิเฮ็ดหรือบ่เฮ็ดเดี๋ยวนี้นะ สิมาหาว่า ฉันสิมาห่อ เออ สิมาห่อนำพุ้น เออ สิว่าแล้วว่าบ่มาอ่ะ หาเบิ่งเด้อ หาเบิ่งเด้อ ทั้งสิกินทั้งสิห่อ ย่านบ่เห็นเราเด้ มื้ออื่นเนาะ โอ้ย เห็นแต่ว่านอก นะ อันนั้นมันเป็นตะ แบกตู้มาเด้อ อ้ายบอกอาลี ตู้ใหญ่ครับบ่ ตู้ใหญ่วันหน้าหวา เออ ให้นั่งเอามาเลย ให้เราหัดสะกดรถมา เออ เดี๋ยวสิบอก ปีหน้าก่อนนะคะ ฉันจะสิถอยเครื่องเสียงใหม่ ให้เงินฉันแล้ว อีวีบ่ เอาอันละแสนพุ้น เอาอันละแสนปลายพุ้น 70,000 100,000 50,000 เอาอันใหญ่ๆนั่น เงินฉันจนอยากเล่น ไปแห่นำเขาอยู่มื้อเช้านี่นะ บ่ได้ไป บ่ได้ไป นี่เด้อจ้า อันนี้อะ ยังเกาะ เหยื่อ เอามาห่อมา อันนั้นเนี่ยซับๆให้มันแตก แดดกะดอ ใส่มะขาม เขาว่าแห่มาบักไกลๆมันบ่แม่นบ่ แดด เออ แต่ เพื่อสิได้สามรอบจนชุก เออ โอ้ยพาดเด้อ พาดเด้อ เจ๊กุ้งลงมาฮอดโน่น พาดห้วยแคมบ้าน บ่ไหวขี่รถ ใกล้ๆนึงเนาะ บักใกล้ๆมันได้ ไม่เจ้าทราบอยู่ เฮาก็จักสิได้ไปเบิ่งบั้งไฟนำเขาจักบ่ปีนี้พี่น้อง สิบ่ได้ไป แดดก็แดด ย้านนี่พี่น้อง ย้านบั้งไฟแตก แดดแดดลวกกำลังบ่าย เฮาย้าน บ่ได้ลงเด้อข่อย เฮาคือสิบ่ได้ไปปีนี้พี่น้อง น่ากลัว โอ้ย ถ่ายก็บ่ได้ ปีนี้แฮงบั้งไฟแฮงสิหลายกว่าเก่า ยาหล่อจกไข่ยังมีวิวดีกว่า ตากไข่ ตากไข่ ไข่อะไรเลยดอกไข่ เพราะว่าเราได้ไปนั่งจกไข่ ไปหาเลาะจกไข่ จกไข่คือตอนสงกรานต์นะบ่ ข่อยบ่เคยเด้อ ชุดเจ้าโดยตอนสงกรานต์ มีแต่นางตู้ เจ๊ตุ้ยนะสุดคุ้มเนาะ ได้จกพร้อมได้หอมนะ ไปตักไข่นั่นเด้ จกไข่ ไปอันลงอยู่บ่มื้อแลงเนี่ย มันมีลงไปหามื้อแลง มีหมอลำว่าบอกแลง มี มื้อแลงมีหมอลำไปอยู่สวรรค์ จักเขาว่ามา มา ก็สิได้ลงไปย่างเบิ่งแป๊บๆ หั่นแหละ ไปเบิ่งหมอลำเนาะ มื้อแลง ที่เพิ่นมาผู้เดียวแล้วเมือเลย เราขึ้นมาซื้อน้ำแล้วเฮานะ ว่าไอ้อันคันเจ้าว่างก็มาห่อขนมเด้อ แต่ว่ามาแล้วชุมเฮาน่ะเฮ็ดเด้อ เราก็นั่งกันเลยเมือบ่ แม่น เราไปเอาอันมันเหนียว กายนางบ่เห็น คิดว่านางบ่ได้มา ฉันน่ะบ่ได้เห็นเด้ เห็นแต่แบบๆ เอ้า คิดว่านางมากับไผ มาผู้เดียว แซ่บบ่ข้าวปุ้น แซ่บ แซ่บอยู่ ข้าวปุ้นแซ่บอยู่ ท่านได้ไปชิม ฝีมือเบาหมีเฮ็ด ข้าวอย่างบ่ให้เครื่องอิหยังกับบ่ทันได้ให้ มื้ออื่นนะ มื้ออื่นมื้อฮือรอกินหลายเฮือนอยู่พี่น้อง บุญสามมื้อ บุญสามมื้อพี่น้อง กำลังเบิดไปแล้ว บุญสามมื้อ มื้อนี้วันแรก ซอยลอย มาเสียนอาหาร แม่เฮ็ดให้เราแม่ จังหวะ แม่มาใส่ให้เรานี่ รับเรื่องวง แม่เสี่ยวมาล่าแฮงบอกว่าบ่ต้องมื้ออ่ะ โอ้ย แป้งมันคือนิ่มคักแท้ อยู่เลยเพิ่นว่า ลงเลย แป้งคนเดียว เออเนาะมันนิ่มคัก คณะอีนันตะวา คณะบ้าน บัดเทวงบัดเท แต่บัดนี้เอาไว้ตื่นมื้อเช้ามันก็บ่แข็งเกินไป จักเส้นทันจ้าง คณะนี่หันม่วนอยู่ใด แต่ว่ามาในลำ ผสมแป้งข้าวเหนียวกับแป้งสาคูบอก แต่ว่ามื้อบ้านนาวานะบ่มีคนเบิ่งเลยใด แช่ไว้ให้มันผุแล้วก็ ว่าจะถามอยู่เป็นได้ลำเลือกขนาดนั้นนะต้องแรงนะ มีห้างเครื่องอยู่บ่ จากบ่ได้ลงไก่ยังวะอัน คือบ่เห็นไผเอาลงโทรศัพท์สักทีอะนะ เมื่ออัน ขนาดหยัง บัดข้าเมื่อแหละอัน โอ้ยเจ๊ยังลำเลือกแค่บัดคู่นี่ คณะใส่รถฮุนได เอารถฮุนไดแก่คณะมาน้อยๆ คณะนั่น หัวม่วนอยู่ ซุมเฮากลับมานะ เฮาแนมเข้าไปเบิ่งนั่น คนน่ะบ่ได้มีจักคน คนขายยังเขาก็เก็บเมือตั้งแต่เว็นพู้น เขาว่าเอาไปลงบ้านได้แหละเพื่อแจ้งแล้วเหลือสามคนกับมาน้อยตัวหนึ่ง บ่มีคนเบิ่งคณะใหม่คณะน้อยๆ คือบ่เอาลำชิงลำกอดจ้ะ งานหมอลำเรื่องกันบ่ได้เป็นอันนั้นก็สิจะเป็นมันก็ได้ ไผสิอยากเบิ่งถ้ามันบ่ม่วน โอ้ย ปีหน้าก็เพิ่นจ้างบ้านไผนะเตยเห็นได้เห็นบ่ มาลำน่ะเขาลำบ่เป็นแล้วก็หัวคนเขา เอามากันเนาะ พอดีเป็นจะโอ๊ะ ต้องแต่ง ก็คืออันมื้อในบ้านอายุเขาไปเบิ่งมื้อนั้นแหละ แดนเซอร์เต้นบ่เข้ากันนะ แต่อย่าครัวมื้อบ้านอายุนะ นี่ เขาก็เฮียนเขาเฮ็ดซ้อม เออวงจักชื่อหยังก็ ไปนะ ชุมเฮาเลยไปเปิด เปิดหยัง จ้างหมอลำทางอื่นเฮาสิบ่ ก็ดีแต่ว่าเฮาจังรวย ทางอื่นเขาสิบ่ลำอยู่แล้ว คนฮูนสยองศิลป์ งานใดก็มีแต่ชุมเพิ่นป๊าดโถสุด งานหมอลำพวกคณะนี้นะบ่มีหยังดอก ขึ้นก็คือกับตลกแล้ว หัวอย่างเดียวนะ ขึ้นไปหัว โอ้ย บัดคณะตลกหมอลำเพราะว่า ตลกกับบ่ตลก อันนั้นสิเหลือเด้อค่ะ มือวางมาแล้วมาปั่นให้เด้ออยู่แจ้งว่าจะลืม หมดเลยเต้นละห้าแล้วก็มาเลยเห็นบักฮาแล้วก็มาบ่ม่วนได้แห่งเต้น ขาดอีกแล้ว เต้นไป มันฮ้อนอันนี้คนละวะมือวางนั้นปั่นมันดินปูนแน่นั่นมันเอาขึ้นมาแล้วไง แต่ว่าม่วนคณะนี้นะ บัดมือเนี่ย ข่อยนะเมื่อเลยมันบ่เฮ็ดลำซิ่งจักเทื่อ เจ้าก็ลงบ่ ข่อยก็แนมหาอยู่ เอ้า เฮามาชุมเจ้าจัง เอา อ๋อ ลองเพลงก็โอ้ย เฮาถ่าให้ซิ่ง เต้นไปซื่อๆ ได้สิได้เงินจ้างหมอลำ แล้วก็เลยเต้นไปซื่อ ๆ มันน่ะจ้างมา 5-6 หมื่นบ่ โอ้ย เก็บเงินละพัน หก ขนมใจมะพร้าว จักควมน่ะ ขั่วมะพร้าว เสร็จแล้วล่ะ พี่น้องเพิ่นสินึ่ง อีบ อีบ เขาบ่ได้มาคันมาลูก แค่บ่ได้คุยกัน บ้านมันเป็นทหารนะ มันอยู่เกาหลี ส่งนะ มันผู้ใหญ่นะ เอา อันนี้คือหลุดละเหมย ไปเกาหลีแล้วบ่ฮอดอยู่จริง อันนี้หลุดเลยนี่ ฮอดละบ่ ย่ามัน เออ เฮาพับแล้วก็เฮาอันลง อ๋อ หมู่เต็งไว้ก็ได้ โอ้ย ใบตองเจ้าน้ำมันแล้วบ่ นี่ บาดนี้เอาทางข้าง เอา มันบ่กุ้งว่ะ เอาทางข้าง มันบุก เออ แบบ นี่ บาดนี้เดี๋ยวโหเด้น่ะ มาดูไหม แตกเด้อ ตัวมุกแตก มันเป็นได้แค่มันมาสอด บ่ได้แตก เออ บ่ได้แตกออกมาหน่อย นี่ตัวมุกแตก สรุปเจ้าสิอยู่เบิ่งหมอลำเรื่องหรือว่าสิเมือก่อน คันบ่ดูมากะอยู่เฮ้ย ย่านว่าเมือละขี้คร้านมาแล้วมันไกล บักฟัง เปลืองน้ำมันอีก เฮาก็บ่ได้อยู่เฮิงเลย ลงไปเบิ่งส่ำใดส่ำหนึ่งเลยจ้ะ เมือกะถาเมือเทื่อเดียวนั่นแหละ ตื่นจังมาใหม่ เป็ดไก่กะเทอาหารให้มันเลยแหละ มีแต่บ่เปิดไฟ หมูก็บ่มีก็บ่ห่วงปานใด ไก่ย่างหัวมันก็หัก นอนเอาค่ำ ไก่มันยังว่ามันพาไปหากิน หมูก็ได้แล้ว ตื่นก็ตื่น เลี้ยงหมูนะมันไปไสบ่ได้เอ้ ถึงเวลาคือต้อง มันกะส่ำคนเนาะ มื้อหนึ่งกินสามเวลา ได้อาบน้ำอาบใน เจ็บท้องเป็นไข้ โอ้ เป็นคนน้อย ดู มันต้องดูแลดีไดหมูน่ะ ใช่ เออ ฮ้อนก็บ่ได้อีก เอา ไก่กับเป็ดตีกัน พูน พูน บ่ได้ลงกับโต๊ะ คักปานหยัง อันนั้นนะ อันนั้นตีกันนะจนตาเพิ่นบอดนะ บ่แพ้ คือเก่งเด้ ไก่น่ะเก่งกว่าเพิ่น เพิ่นยังไปตีกันนะ เจ๊ตายพอดีวันเจ็ดโลด มันมีดื้ออยู่เนาะไก่ โอ้ ไก่มันก็บ่ได้ยอม เจ้าสิได้ปีกบัดนี้แหล้วสวัสดิ์ หันเด้ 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 แทงไปเบิ่งดู ตุ่นมันซอยเป็ดบ่ มาไปดึงหางไว้ เออ แล้วก็ฮู้จักควบ เฮ็ดน้ำกระปุ้น จักสิแยก เอา เป็ดมันเหยียบไปเลย เอา เฮ้ย มันคือฮ้องแถวไปไล่มันแม่ เป็ดในเฮือนเพิ่นงงๆ ได้ย่างไก่ คักบัดนี้ ย่างไก่ไว้ วัดเอาในหัวฉะนั้นมันสิได้ ไปเอามันออกแม่ สาวแสง มันเลี้ยงพ่อแล้วก็พ่อ มันสิตุยน่ะ โอ้ย ชอดกันขึ้นน้อยให้มันชวดซึ่งผู้ เป็ดน้อยซุมเจ้าน่ะบ่มีแม่นบ่บัดนี้ บ่มี บ่มีอะ เบิดยุหมดซุม เห็นทางเจเหล่เขาเราสิขาย พากันพากเป็ดข่อยจังได้จะไข่ บ่ได้ไปเบิ่งจังได้จะไข่ มันพาก มันก็ไข่สนั่น โอ้ย มันสิตาย ออกมานะกา มันฮอดแบบนี้นะ ให้ไก่ฟักแล้วมันก็เหยียบเป็ดน้อยน่ะตายนะ ตายได้ฮอดแบบชาพักอยู่แล้วนี่นะ บ่ออกไก่นะคือกัน มันอากาศร้อนแล้วตายคาไข่ วันก่อนก็ตายแม่นบ่ ไก่ฟักยามนี้บ่ได้เลย แบบว่าออกละสี่ห้าตัว ไข่ 10 กว่าหน่วยกะตายคาไข่ปานนั้นแหละนะ มันจะกินหยัง อากาศมันร้อน นี่ใส่มือบอกสิว่า โอ้ย น่ะเด้น่ะ เป็นครึมๆ มาเลยเด้อพี่น้องเอ้ย อยู่ทางบ้านข่อยพี่น้องฝนตกใด ข่อยโทรหาเฒ่าแม่มื้อเช้านี่ฝนตก อยู่ทางบ้านนะ บ่ลมบ่ บ่ได้ลมมั้ง เห็นแม่ว่าฝนตกครึ้มมาว่าซั่น งาม อยู่ทางบ้านนะ ทางสาละวันฝนตก มื้อวานนี่ก็ตกพี่น้อง แต่ว่าตกบ่เฮิง แต่ว่าแห้งอยู่พี่น้อง แห้งอยู่ แต่ว่ามันตกบ่เฮิง มื้อนี้ก็รู้สึกครึ้มๆ อยู่เลยพี่น้อง ครึ้มๆ อยู่ เอานั่นมึงอ่ะบ่ เจ้าบ่ถ่าเบิ่งหมอลำเรื่องว่าซะ เอา นานๆ ทีลาวออกเฮือนทีหนึ่ง ลาวบ่ได้ออกไปตากแดดตากในคือเฮาเด้ ลาวก็งาม ลาวก็ขาว แต่ว่า บ่ ข่อยสิอยู่เบิ่งหมอลำ ข่อยจั่งสิเมืออะ ข่อยค้านมามื้อแลงนั่น เปลืองน้ำมันรถ เจ้าสิมาอยู่ เป็ดก็บ่ทันเกย ยังเป็ดบ่ทันอะไร เจ้าคือบ่อยู่ เปลืองน้ำมันรถไปมาอะ ขโมยขโจรแฮงหลายช่วงนี้นะ เจ้าบ่ได้ย้าน เอ้า ไป บ่เมือก็ยังว่าไปเมือโลด ข่อยสิรอเมือบาดเดียว ไปพี่น้อง อำลาพาจากพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ ขอบุญขอบคุณที่เข้ามารับชมเด้อพี่น้อง ขอบคุณทุกกำลังใจเนาะพี่น้องเนาะ ฝากกดไลค์กดแชร์เด้อพี่น้อง ฝากกดติดตามให้นะพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม สิอยู่เบิ่งหมอลำก่อนพี่น้อง เฮายังไม่กลับเนาะ เบิ่งหมอลำจักหน่อยจังสิกลับพี่น้อง สวัสดีครับผม